Hello friends, welcome to my channel. Before getting into the video, thanks to all my subscribers who are supporting my channel. If you have not yet subscribed to my channel, then please do subscribe now. And click on the bell icon to get more notifications whenever I upload a new video. Now let's get started. Hey guys, welcome back to my channel. In today's video, I am going to narrate the story of the epic Ramayana, episode number 4. సో మనం నిన్నటి ఎపిసోడ్లో ఏం చూసామంటే విశ్వామిత్రుడు రామలక్ష్మణులతో మిథిలా నగరానికి వెళ్తారు. ఆ స్వయంవరంలో లంకాధిపతి అయిన రావణాసుడు ఇంకా చాలా మంది రాజులు స్వయంవరానికి వస్తారు. కానీ ఎవ్వరు కూడా శివధనుసుని లేపలేకపోతారు. చివరికి రాముడు వచ్చి బాణాన్ని ఎత్తి విరిచేస్తాడు. అందరూ కలిసి సీతారాముల కళ్యాణం జరిపిస్తారు. దాంతో పాటు లక్ష్మణుడు భరతుడు శత్రుఘ్న వివాహం కూడా జరుగుతుంది. వాళ్ళంతా తిరిగి అయోధ్యకి వెళ్ళిపోతారు. దశరథుడు రాముడు పట్టాభిషేకం కోసం ప్లాన్ చేస్తాడు. అసలు పట్టాభిషేకం జరుగుతుందా లేదా అనేది మనం ఈ రోజు ఎపిసోడ్ లో తెలుసుకుందాం. లెట్స్ గెట్ స్టార్టెడ్. రాముని పట్టాభిషేకం కోసం అయోధ్యని ఫుల్ డెకరేట్ చేస్తారు. అయోధ్యలోని అందరు ప్రజలు రాముని పట్టాభిషేకం కోసం వెయిట్ చేస్తూ ఉంటారు. కైకేయి కూడా చాలా సంతోషిస్తుంది. అప్పుడు మంత్ర వచ్చి ఇలా అంటుంది, ఎందుకమ్మా రాముడి పట్టాభిషేకం కోసం ఇంతలా సంతోషిస్తున్నావు? అదేంటే మంత్ర, మన రాముడి పట్టాభిషేకం జరుగుతున్నప్పుడు నాకు సంతోషంగా ఉండదా? రాముడికి పట్టాభిషేకం అయిన తర్వాత రాముడు రాజు అయిపోతాడు. దాని తర్వాత భరతుడు తన జీవిత కాలం మొత్తం రాముడి దగ్గర సేవకుల్లా బతకాల్సి వస్తుంది. అది మీకు సంతోషమేనా? అదేంటే మంత్ర, భరతుడు సేవకుల్లా ఎందుకు అవుతాడు? రాముడు రాజు అయిన తర్వాత భరతుడు సేవకుడే కదమ్మా. అవునానే మంత్ర, మన భరతుడు రాముడికి సేవకుడవుతాడా? అయితే మనం ఏం చేయాలి? అదేంటంటే మీరు రాక్షస సంహారంలో దశరథ మహారాజుకి ఒక హెల్ప్ చేశారు కదా, దానికి ఈ దశరథుడు నీకు 2 వరాలను కోరుకోమని ఇచ్చాడు. ఇప్పుడు ఆ సమయం వచ్చింది, మీరు ఆ 2 వరాలను కోరుకోవాలి. ఏం కోరుకోమంటావే మంతరా? మొదటిది ఏంటంటే భరతుడిని అయోధ్యకి మహారాజుని చెయ్యాలి. రెండోది ఏంటంటే రాముడిని 14 years వనవాసంకి పంపించాలి. భరతుడిని మహారాజుగా చేయాలి, ఓకే, కానీ రాముడిని వనవాసంగా ఎందుకు పంపించాలి? రాముడు ఇక్కడే ఉంటే భరతుని మాట ప్రజలు వింటారా తల్లి? అందుకే రాముడు వెళ్ళిపోతే భరతుడి మాట అందరూ వింటారు. ఓహో అలాగా, సరే సరే అని మంతర మాటల్ని అన్నీ నమ్మేస్తుంది. అప్పుడు వెళ్ళి దశరథుని మహారాజుని ఆ 2 వరాలని కోరుకుంటుంది. అప్పుడు దశరథుడు అంటాడు, ఏంటి ఏం మాట్లాడుతున్నావు నువ్వు? పిచ్చమేలా పట్టిందా నీకు? మన రాముణ్ణి వనవాసంని ఎలా పంపించాలనుకుంటున్నావు? రాముణ్ణి వదిలిపెట్టి నేను ఎలా ఉండగలను అనుకుంటున్నావు? అసలు ఈ కోరికలు కరెక్టేనా? మంచిగా ఆలోచించుకున్నావా అని అంటాడు. దశరథ మహారాజా, మీరు నాకు మాట ఇచ్చారు, ఆ మాటని నిలబెట్టుకోవాల్సిన సమయం ఆసనమైంది. మీరు మాటని నిలబెట్టుకుంటారా లేదా అని కోపంగా అంటుంది. అప్పుడు దశరథుడు ఏమి చేయలేక కౌసల్య దగ్గరికి వెళ్ళి బాధపడుతూ ఉంటాడు. అప్పుడు ఇదంతా మహామంత్రి తెలుసుకొని రాముడి దగ్గరికి వెళ్ళి ఇదంతా చెప్తాడు. ఏంటి, కైకేయి తల్లి ఇంత దారుణమైన కోరికలు కోరుకుంటుందా? అసలు ఎలా వచ్చింది తనకింత ధైర్యం? అప్పుడు రాముడు అంటాడు, లక్ష్మణ, ఎందుకంత ఆవేశపడుతున్నావు? మన తండ్రి మాట ఇచ్చాడు, ఆ మాటని తప్పితే మన తండ్రి చాలా బాధపడుతూ ఉంటాడు. అందుకే మనం ఆ మాటని నిలబెట్టాలి. అప్పుడు సీతాదేవి అంటుంది, ప్రభు, మిమ్మల్ని వదిలిపెట్టి నేను ఉండలేను, సో నన్ను కూడా తీసుకెళ్ళండి అని అంటుంది. ఇప్పుడు రాముడు సరే అంటాడు. లక్ష్మణుడు కూడా వాళ్ళతో పాటు వనవాసానికి బయలుదేరతాడు. అప్పుడు వాళ్ళు బయలుదేరుతున్న సమయానికి ఊర్మిళ అంటుంది, ప్రభు నేను కూడా మీతోని వస్తాను. అప్పుడు లక్ష్మణుడు అంటాడు, లేదు ఊర్మిళ లేదు,
నేను అన్నయ్య వదినలకి సేవ చేసుకోవడానికి వనవాసానికి బయలుదేరుతున్నాను. అక్కడ అంత ప్రమాదకరంగా ఉంటుందని వాళ్ళు ముగ్గురే బయలుదేరుతారు. అప్పుడు కౌసల్య, దశరథుడు, సుమిత్ర చాలా బాధపడుతూ ఉంటారు. అసలు దశరథుడు ఈ బాధని తట్టుకోగలుగుతాడా? భరతునికి ఈ విషయం తెలిస్తే ఏం చేస్తాడు? కైకేయిని ఏమంటాడు అనేది మనం నెక్స్ట్ ఎపిసోడ్లో తెలుసుకుందాం. Until then, please stay tuned to my channel, PVK's Fun World. Bye bye.